హాయ్ అండి, వెల్కమ్ టు స్మార్ట్ సింధు ఛానల్. ఇవాళ ఆఫ్టర్నూన్ లంచ్ ఏంటంటే మా ఇంట్లో నేను పిల్లలకైతే బాక్స్ అయితే రెడీ చేసేస్తున్నా. వైట్ రైస్ అయితే ఫస్ట్ అంటే ఒక్కోసారి కలిపేసి మొత్తం ఒకేసారి పెట్టేస్తాను. ఈసారి కొంచెం రైస్ కర్రీ అనేది వేడివేడిగా ఉంది, అందుకని చెప్పేసి ఫస్ట్ రైస్ అనేది బాక్స్లోకి వేసేసి కర్రీ అనేది వేసేస్తున్నాను. ఇదేంటంటే స్పెషల్ వెజిటేబుల్ కర్రీ. ఇది నేను వీడియో కూడా చేశాను, నేను మీకు పోస్ట్ చేస్తాను. ఇదైతే చాలా బాగుంటుంది కర్రీ. పిల్లలకైతే అన్ని విటమిన్స్, ప్రోటీన్స్ అన్నీ మనకు వెజిటేబుల్స్లో అన్నీ అందిస్తాయి ఇలాంటి కర్రీస్ చేయడం వలన. అలానే పెరుగన్నము నేను ముందే వేడన్నము తీసి గిన్నెలోకి మొత్తం స్మాష్ చేసి చల్లారిన తర్వాత పెరుగన్నం కలిపేసి ఇలా బాక్సెస్లోకి పెట్టేస్తాను. అంటే నేను జస్ట్ ఒక 15 మినిట్స్ ముందు నేను లంచ్ బాక్స్ ఇచ్చేసి వస్తాను స్కూల్లో, వాళ్ళు తినేస్తారు కాబట్టి ప్రాబ్లం ఉండదు. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బై బాయ్, టేక్ కేర్.